어휴, 찰져. 잘생겼다. 저 친구 이름이 찰져예요. 찰져. 찰지게 생겼어요. 브레이크 너무 많은데? 와, 저기 있다. 이거 꿀보직인데? 너무 좋은데요? 담요까지 덮어주고. 오우. 야, 한숨 자라. 형의 여자가 된 기분이에요. 한숨 자라. 야, 운전은 혼자 하는 거예요. 네네네. 아, 재밌겠다. 형님 기분 어때요? 야, 내가 개쌈미엘 탈 줄 몰랐다, 진짜. 저는 형 덕에 제가 이렇게 타고 있어요. 힘이 엄청나. 뭐 하는 거야, 엄청나게. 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 한파이, 딱! 한파이. 우와! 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 우와 장난 아니야! 아우 귀여워 아 귀엽다 그림 죽인다 진짜 놀라울 정도다 이런 데로 다니고 지금 무슨 달력으로 들어가고 있는 것 같아 아 힘들지 걔들이 힘들까봐 이렇게 달려주고 아 여기가 지금 오르막인가 봐 야 신난다 형 형 안 힘들어요? 너무 작년하고 아 이익이 없겠네 어머님 모시고 간 느낌 아 너무 멋있다 와아 산맥과 산이 보이기 시작합니다 와 슛다 슛다 아! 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 아프겠다 저런 형은 또 저기가 엄청 예쁘겠어요. 너무 신난다, 이거. 이거 장난 아니다, 진짜. 아, 얘네 너무 귀여워. 똥 쌀 때는 서줘야 돼. 오줌 싸네. 오줌 싸네. 어휴, 나도. 피는 것 같아, 이게. 이 형이한테 절차. 달리고 싶어요. 얘들 힘이 좋네. 훨씬 빨라. 이제. 호수에 가까이. 코너를 딱 돌면 정말 펑 뚫려있어. 이건 영화인데요. 그래서 뻥뻥 터잖아요. 그렇습니다. 고, 고. 시작. 야, 진짜 너무. 제 앞에가 뻥 뚫렸어. 와, 대박이다, 이거. 야, 이건 진짜 꼭 해봐야겠다. 진짜 너무 행복해. 와, 미치겠다. 고, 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 고. 아, 이 폴을 다닐 진짜. 이제 갯설매도 바람의 영향을 많이 받아서 바람이 많이 불면 또 운행이 또 힘들대요. 고, 고, 고. 고, 고. 고, 고, 고. 고, 고. 고, 고. 고, 고.